আমরার জন্ম অইলে সুন্নত কিতা? আজান দেওয়া, মাতইন না? বেচাইন্তর ডাইন কানো আজান, বাম কানো একামত অইতো, ওটা অইলো সুন্নত। আজান দিলে কিতা অয়? দুই ফায়দা। এক নম্বর ফায়দা অইলো, বাচ্চাইন দুনিয়াত আইয়া কান্দইন। কান্দইন কেনে? যে রুহর জগতো আছলা, হিনো আল্লার লগে সম্পর্ক আছিল, ই জগতো আল্লা বিল্লা আছিল, আল্লা রসুলর নাম আছিল, ইনো যেন আইলাম, ইনো ইতা আছে কি না? যখন আল্লা, আল্লা রসুলর নাম কইলিলা, তাইন বুঝলা যে না, হিনো যেতা আছিল, অউখানো অতা আছে। খুশি অইগেলা। দুই নম্বর অইলো, বাচ্চান জন্ম নেওয়ার লগে লগে শয়তানে তার দলো নেওয়ার লাগি, তার মুখী করার লাগিয়া বাচ্চাইন্তর শরীরো আতায়। যে বাচ্চা কথা মানে না, বাবারে চাচারে কইয়া মাথা আতাইলে, ফিট আতাইলে, এগু বশ করে। মাতইন না? গরু যেটা শিকায়, এগুর গোত্র খাও যাইলে, মাতইন না? শেপ দেয়। আপনারা খেত করা মাংস কইতা, এ ঠান্ডা থাকে। শয়তানে ছোট সময়ে বাচ্চাইন্তর জন্মর বাদে আতায় তার দলো নেওয়ার লাগি। যে দলো নেওয়ার লাগি যে আতায়, ওই সময় শয়তানর আত বাচ্চায় পছন্দ করে না, কান্দে। আজানর লগে লগে শয়তানর আত বুলানিটাও বন্ধ অই যায়। অউ যে আজান অইলো, আর রইলো নমাজ, ইটা অইলো জানাজার নমাজ। আজান আর একামতর সময়, আজান আর একামতর মাঝখানর সময় খুব অল্প। অউ সময়টা আমরার জীবন, হায়াত। অউ টাইমটারে যারা দুনিয়াত কাজো লাগাইছইন, এরা লক্ষ কোটি নায়, কুনু সীমা নাই, সেই জিন্দেগিরে শান্তির জিন্দেগি বানাইয়া গেছে। আর যারা এই শর্ট একটা টাইমরে বরবাদ করিলিছইন, এরা আবাদুল আবাদ জিন্দেগি, যে জিন্দেগির কুনু লিমিটেশন নাই, ইলা জিন্দেগিরে বরবাদ করিলিছইন। কউক্কা নাউজুবিল্লাহ। ইনো বেশিরভাগ মানুষ জুয়ান, অউ একদিন মহফিল অয়, সারা বছরর কথা, জরুরি কথা অন্তনে হুনিয়া, একটা স্পিরিট আইতো, চেতনা আইতো, বুলে, "ভাই, আমি নমাজ পড়ছি না, আজকের ওয়াজ হুনিয়া আমি ডরাইয়া রে ভাই নমাজি অইগেছি। বাদ কামো যাইতাম, ওয়াজো গিয়া আমার ডর হামাই গেছে, আমি ইতা বাদ দিলাইছি।" অউ যে মোবাইল বার অইছে, কিতা নাই, মাতউক্কা। আল্লাহ আমরার চউখরে হেফাজত করো, কউক্কা আমিন। দুজখর সার্টিফিকেট 1 মিনিটর ভিতরে হাসিল করতে অইলে আপনে মোবাইলর ভিতরে হামাই গেলে পারবা, পারবা না পারতা না? পারবা। চউখ নষ্ট অইযিবো, কান নষ্ট অইযিবো, ইমানর উপরে স্পট আইবো, কলবর উপরে দাগ আইবো। এই বিধ্বংসী এই অস্ত্রটা আমরার লগে, সবর লগে আছে। আমরাও যুদি বার করি, তে ইতা ছবি দেইন না, দেয় না? ফিতনার যুগো আমরা আমরার সময়রে কাজো লাগাইতাম। আমি আশা করমু বাড়ি ঘরো যারা আছইন, রাস্তাঘাটো যারা উবা আছইন, মহফিলো আউক্কা,